เป็นห่วงหวังดีซึ่งกันและกัน กรุณาซ่อยเหลือแบ่งปันกัน มุทิตา บ่อิจฉาริษยากัน ยินดีร่วมกันในสิ่งที่ดี อุเบกขา วางจิตเป็นกลางได้ ถ้าคนในโลกนี้ขาดศีลธรรมตัวนี้ บ่ว่าสิอยู่ในบุคคลใด คนที่บ่มีเมตตากรุณามุทิตาอุเบกขา อยู่ในหน่วยงานใดก็ตาม องค์กรใดก็ตาม ประเทศชาติใดก็ตาม โลกก็สิวุ่นวาย เพราะถ้าโลกขาดศีลธรรม คำว่าเมตตากรุณามุทิตา และอุเบกขา บ่ว่าบุคคลใด หน่วยงานใด กระทรวงทบวงใด บริษัทห้างร้านใด ตลอดทั้งประเทศใดก็ช่าง การกระทำต่อบุคคลคือกัน ต่อแหล่งชุมชนใดๆ ก็ตาม ขาดคำว่าอุเบกขานี่ ถ้าขาดคำว่าวางจิตเป็นกลางบ่เป็นนี่ มันสิมีแต่การกระทำโดยความลำเอียง ลำเอียงเพราะรักหรือใคร่กับบุคคลนั้นๆ ลำเอียงเพราะเห็นแก่ประโยชน์ ลำเอียงเพราะเห็นแก่ประโยชน์ส่วนตัวเอง ลำเอียงเพราะเห็นแก่ประโยชน์พรรคพวกพร้อม นี่แหละจั่งว่าเวลามันเกิดปัญหาอิหยังขึ้น แต่ละองค์กร แต่ละหัวหน้างาน แต่ละคน เวลาเกิดปัญหาขึ้น แทนที่สิซ่อยกันแก้ปัญหาที่มันมีอยู่ บุคคลที่บ่มีอุเบกขานี่ มักสิโยนความผิด มักสิโยนความผิด กล่าวตู่ผู้นั้นผู้นี้ ตำหนิว่าเป็นเพราะผู้นั้น เป็นเพราะผู้นี้ เป็นเพราะแบบนั้น เป็นเพราะแบบนี้ นั่นแหละ ถ้าขาดคำว่าอุเบกขา นะ ตัวรองรับหมู่ เกิดแต่ความลำเอียง แล้วก็สิเฮ็ดให้สถานที่นั้นๆ องค์กรนั้นๆ ชุมชนนั้นๆ เกิดแต่ความวุ่นวายเกิดขึ้น นี่แหละที่เพิ่นว่า ถ้าศีลธรรมบ่กลับมา โลกาสิวุ่นวายพินาศแน่ จั่งซั้น ธรรมะของพระพุทธเจ้าเฮานี่ก็คือ นี่แหละคือเครื่องดำเนินชีวิต ใช้ชีวิต ใช้โดยเมตตา ทุกคนก็ฮักเจ้าของทั้งนั้นแหละ บ่อยากให้ผู้อื่นมารังแกเฮาดอก ใช้กรุณา ช่วยเหลือตนเอง ช่วยเหลือผู้อื่นพร้อม ใช้มุทิตา บ่อิจฉาริษยาไผ นะ ยินดีร่วมกัน นะ ใช้อุเบกขา นี่เป็นเครื่องคุ้มครองโลก คุ้มครองทุกๆ คนน่ะ โลกก็คือหมู่สัตว์นี่แหละ คุ้มครองได้หมู่สัตว์ทั้งหลาย ถ้าผู้ใด หัวหน้าใด หน่วยงานใด ที่มีใจเป็นพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา หน่วยงานนั้น ชุมชนนั้น บุคคลนั้น ก็สิได้รับแต่ความสงบสันติ นี่แหละ ธรรมอันเป็นที่เฮ็ดให้โลกเกิดความสันติได้ก็คือ เมตตา กรุณา มุทิตา อุเบกขา ที่เป็นของ เป็นได้ทั้งภายนอกและภายใน ภายนอกก็คือการใช้ชีวิตอยู่ร่วมกัน ทุกประเทศ ใช้ชีวิตร่วมกัน ทุกหมู่บ้าน ทุกชุมชน ทุกองค์กร ทุกประเทศ ถ้ามีอันนี้อันหนึ่งเดียวกันได้นี่ โลกสงบ ความรุนแรงบ่อาจสามารถแก้ปัญหาอิหยังได้ บ่อาจสามารถทำให้ถึงความ แก้ปัญหาความรุนแรงได้ แต่ว่าความจริงของโลก บางอย่างก็ใช้ความรุนแรงคือเก่า นี่ เห็นบ่ คือเฮาเห็นเขาฆ่ากันอยู่นั่นแหละ ความรุนแรงบ่อาจสามารถแก้ความรุนแรงได้ เพราะว่าหยัง มันเกิดความบ่ยุติธรรม เขาก็เลยต้องใช้ความรุนแรง ยิ่งสมัยซุมื้อนี้ โอ้ ฮั่งบ่อาจสามารถที่สิ แต่ธรรมะ ความจริงของพระพุทธเจ้าที่เว้าไว้อยู่อันหนึ่งนี่ เป็นของตายโตมาตรฐานเลย ตนแลเป็นที่พึ่งของตน เด้อ ตนแลเป็นที่พึ่งของตน ถ้าเฮาบ่พึ่งตนเอง เฮาบ่ซ่อยเหลือตนเอง แล้วไผสิมาซ่อยเหลือเฮา นั่นแหละ อันนี้คือโตใหญ่มันเลย พวกเฮาฝึกหัดปฏิบัติธรรม เฮาบ่ทำลายและเบียดเบียนให้ผู้ใดเสียชีวิตบาดเจ็บ ทรัพย์สิน แต่ว่าเฮาก็บ่ยอมให้ผู้ใดมารังแกเฮาเหมือนกัน ฉะนั้นการใช้ความรุนแรงก็ยังใช้ได้เหมือนเดิม แต่ว่าทำเท่าที่จำเป็น ทำเท่าที่ควร อย่าทำด้วยความอาฆาตแค้น ทำเพื่อเป็นประโยชน์ เพื่อ พื่อผู้อื่น บ่ได้แม่นเด้ว่าเพิ่นบ่สอน เพิ่นสอนพระเจ้าปเสนทิโกศล ถ้ามีการรบฆ่าฟันเฮ็ดจั่งใด ทำเท่าที่จำเป็น แล้วก็จงว่าทำเพื่อผู้อื่น ไม่ใช่ทำเพื่อตนเอง นี่แหละจั่งว่าที่เฮาเฮ็ดอยู่เดี๋ยวนี้ ทำเพื่อผู้อื่น ไม่ได้ทำเพื่อตนเอง บางครั้งก็ต้องใช้ ต่อมาผู้ได้รับคำแนะนำอีกก็คืออชาตศัตรู อชาตศัตรูเพิ่นก็เว้าเรื่องงูพิษให้ฟังอยู่เด้ล่ะ ถ้าผู้ใดเบิ่งซีรีส์หนัง ตามธรรมดาแล้วงูพิษมันก็มีหน้าที่ฉกกัด แต่ว่ามีภิกษุไปสอนว่าความรุนแรงบ่อาจสามารถแก้ปัญหาความรุนแรงได้ดอก ฉะนั้นให้เลิกใช้ความรุนแรง ให้ใช้เมตตา งูตัวนั้นก็เลยบ่ฉกบ่กัดผู้ใดให้บาดเจ็บให้ตายเหมือนเก่า ต่อไปต่อมา คนเด็กน้อยหรือผู้ใหญ่ก็ซ่าง เห็นว่างูตัวนั้นบ่เฮ็ดอิหยังจักอันจักอย่างแล้วก็เอาไปเล่น เอาไปทรมาน เหยียบทำลาย ก็เกิดความซูบผอม เกิดความเศร้าหมอง ถึงขั้นป่วย ภิกษุองค์นั้นมาเห็นอีก เอ้า คือเป็นแนวนี้ ถามงู คือเป็นแนวนี้ ก็บอกว่าท่านสอนว่าบ่ให้ใช้ความรุนแรงนะ เพิ่นว่ามันผิดธรรมชาติ นี่ ภิกษุว่ามันผิดธรรมชาติอยู่เด้อ ซั่น ตามธรรมดาแล้ว นิสัยงูก็ต้องมีพิษ นิสัยงูก็ต้องมีการฉกกัดเป็นธรรมดา แต่ว่าเฮาทำเท่าที่จำเป็น ถ้าเขายังรังแกอยู่ งูธรรมดาก็ต้องขู่ ถ้าขู่แล้วเขายังไม่หยุดยั้ง ก็ธรรมดาก็ต้องฉกกัด เป็นการป้องกันตัว ทำเท่าที่จำเป็นเท่านั้นนี่ นั่นแหละ อย่าว่าเด้อว่าเพิ่นบ่บอก บอกเหมือนกัน บ่ซั่นเพิ่นสิไปบอกพระเจ้าปเสนว่า เนี่ย พวกเดียรถีย์นิครนนอกศาสนา ต่อไปบ้านเมืองของพระองค์เองนี่ อย่าว่าเลย ตั้งแต่ว่าสิได้รับทรัพย์สมบัติที่ไปรับสินบนของเขามา ทองคำห้าเหลี่ยมเกวียน เงินห้าเหลี่ยมเกวียน ตลอดทั้งของใช้สอยอย่างอื่น เพื่อเห็นแก่อยู่เห็นแก่กิน เพื่อเห็นแก่ตัวของตัวเอง แต่ว่ามองบ่เห็นภัยในภายภาคหน้า จักบ่ ภัยในภายภาคหน้า ต่อไปในกาลข้างหน้านี่ อย่าว่าแต่ตัวท่านเองเลยนะ แม้ลูกหลานของท่านก็จะไม่มีแผ่นดินจะอยู่ นั่นแหละ นักปราชญ์เพิ่นคุยกัน เพิ่นฮู้จักอยู่ดอก ควรจะทำอย่างไรนี่ เพิ่นบ่บอก ทำเท่าที่จำเป็น เหมือนกันเลย จั่งว่าสั่งสันตติอำมาตย์ไป ฆ่าตายเบิด จักบ่ล่ะ จั่งซั่นแหละ จั่งว่า แล้วเรื่องนั้นแล้ว เพิ่นก็แล้วไปเด้ เพิ่นบ่ลุกลามต่อไป จั่งซั่นล่ะ จั่งว่าพวกเฮา จะย้านแต่บาปหลาย อันใดที่มันเป็นประโยชน์ไปในภายข้างหน้า ก็ต้องทำเป็นธรรมดา นั่นแหละ ถ้าบ่บอกแนวทาง ถ้าบ่แนะแนวทาง เฮาก็มีแต่ย้าน เนี่ย ที่สำคัญอีกอันหนึ่ง พวกเฮา สามัคคีคือพลัง สามัคคีนี่พังได้เบิดทุกอย่างนั่นแหละ บ่ว่าเฮ็ดเรื่องดีก็พังได้ เฮ็ดเรื่องเลวก็พังได้ จั่งซั่นแหล้ว ให้ข้อคิดนะ เดี๋ยวนี้หั่งพวกมีอำนาจ แต่ว่าขาดศีลธรรมนี่ บ่สมควรสิได้อยู่ต่อไป ยังไงทุกคนนั่นน่ะ รวมพลังกันเด้อ เฮาเฮ็ดดีแค่ซ้ำตาย แต่ว่าเขาหากินหาอยู่เฉพาะตัวของเขาเอง รังแกผู้อื่นให้เดือดร้อนเสียหายชีวิตทรัพย์สินพร้อม บ่สมควรสิอยู่ให้มันหนักแผ่นดิน คนพวกนี้บ่สมควรสิอยู่หนักแผ่นดินนะ นั่นแหละ แต่เฮาก็ทำเท่าที่จำเป็น เอาละ พอ